হাস্তেও হাবমানি দগলাম চুরাইবারিনো করিডোর সুনাमै फेग्रेनाय मानिनि बानिया खायनाय रक बरंनि कारबार जारि खाय तंगै तंग अबनि प्रमाण मानजाखाते वाइसा सिलचर धर्मनगर फाइमा पैसेंजर बासनि मानजाखा 385 बटल एस्काफ कप सिरपनि आसामनि करिमगंज हांखरनि चुराइबारि नायमथांखरनि पुलिस रमखा अ मानि रकन रमजागो बिला मंगल देबरमा मुंनि बानिया खायनाय न সকালবেলা 10টার সময় শিলচর হইতে ধর্মনগর আসা একটি বাস নাম্বার S11AC 8787 ওই বাসটি তল্লাশি করার সময় 385 বোতল এসকাপ পাওয়া গেছে এবং সঙ্গে এসকাপের মালিকও ছিল। ওর নাম হলো বিল্লমঙ্গল দেবনাথ, বাড়ি বিশালগড়, জেলা সিপাহী জেলা, ত্রিপুরা। কোথা থেকে মালগুলো নিয়ে আসলো? শিলচর থেকে।